เบิ่ง เอาคือเก่า หาอยู่หากินเฮาตอนเช้า โอ้ย บ่ได้ไปตลาดตะลีนำหมู่ดอก มื้อนี้ก็วันพฤหัส บ่ไปตลาดแถวๆ เฮาบ่ได้ไปตลาด แล่นออกมาห้วยพี้ โอ้ คือเบาแท้มื้อนี้เบิ่งนี่ คือบ่คือเก่าวะ คือบ่คือเก่าแท้มื้อนี้ พอได้อยู่บ่มื้อนี้ โอ้ ได้อยู่ ได้อยู่ บ่ส่ำมื้อวานนี้ ลดหน่อยถอยลงเลย เพราะว่าน้ำมันก็บ่ได้หลายปานใด ได้คือเก่า กุ้งนี่แหละ กุ้งฝอย กุ้งฝอยพี่น้องเอ้ยนี่ ได้อยู่ หากมื้อหน่อยมื้อหลาย มื้อวานนี่หลายเด้ มื้อวานนี่ เกือบหลายเลย กลางแยงมื้อวานนี่ มื้อนี้บ่ปานใดมื้อนี้ ได้อยู่กับประมาณอันเท่าๆ ที่ผ่านมาแหละ มื้อวานนี้ได้พิเศษ ได้หลายกว่ามื้อวานนี่ มื้อนี้ก็สิได้ลดลงแน่ เพราะน้ำมันก็เริ่มบกแล้วเด้ ว่าเปิด 24 ชั่วโมงเนาะ เปิดตลอดได้นี่ น้ำนาใหญ่นี่ ก็ลดหน่อยถอยลง เอาก่อนเด้อ อาหารเช้าเฮา คือเก่า นี่ ได้คือเก่า บ่เฮ็ดให้ผิดหวังเลยนี่ มายามยามใดกะบ่เคยพลาด กุ้งฝอยเฮา เท่าไฮ่นา น้ำไฮ่นาบกหมดแล้ว คน มันแม่นน้อยๆ เด้ สวยอยู่ ยกเหียกยกเลือกเล็กน้อยมานี่ น้ำไฮ่นาเฮาก็ยังบ่ได้บกนี่ โอ้ย ยังได้เปิดเป็นอาทิตย์พุ้นแหละ เพราะว่าบ่ได้เปิดได้ เฮ็ดน้ำล้นซื่อๆ บ่กล้าเปิด แล้วเขายังบ่ใหญ่เนาะ เขายังบ่อันมานหั้นนะ น้ำก็ยังหลายอยู่ เพราะว่ามันเป็นน้ำนาไฮ่ใหญ่อยู่ กลัวไป เปิดกินกุ้ง น้ำล้น มีกุ้งทุกมื้อ ทุกมื้อ ลงทุกมื้อ มื้อน้อยมื้อหลาย มื้อนี้นั่นหลุดพอดมื้อวานนี่ ตกมื้อวานนี่สุดยอดเลย วานนี่ถ้วยบักใหญ่ มื้อนี้หลุดลง แต่ว่ากะยังได้กินอยู่ทุกมื้อนะ โอเค บาดนี้ ขณะดีเฮากะมิดสะม้อย น้ำขาดเบิดเลย ห้วยก็สิแห้งแล้วน้ำกันนี่ โอ้ย ฝนบ่ตกหลายมื้อก็แห้งไวคัก เป็นห้วยน้อย ตะเว็นขึ้นแล้ว เป็นกำลังขึ้น ภาพบรรยากาศยามเช้าๆ งาม ไป บาดนี้ มาหาเลือก